ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. އަސްތަ؟ ހާ، މިގަޑީގަ؟ ވަރަށް، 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 ވަރަށް ބޮޑު ވާހަކައެއް ބުނާނަމޭ ހިތާ މި އާދެވުނީ. އަނެއްކާ، އުފާވެރި ޚަބަރެއްތަ؟ ކޮއްކޮ ގާތު ވާހަކައެއް ބުނަން ކަމަށް. ރޭގަ ބޮޑުދައިތަ ވެސް ހުރިން ކޮއްކޮ ރަން ކިޔުއްވަން މީހުން ފޮނުވިއިރު، އާފިޔާ ދިން ޖަވާބު ވެސް ބޮޑުދައިތަ އަޑުއެހިން. ދައްތަ ވަރަށް ދެރަވެސް ވި. އެކަމަކު ކީއްކުރާނީ؟ ދައްތަ އާދޭސް ވެސް ކުރިން އެގޮތަށް ޖަވާބު ނުދިނުމަށް. އެކަމަކު ހާދަހާ ހަރުކަށި ކަމެކޭ އެކޮއެގެ ހެރީވެސް. ދައްތާ، އާދޭ އެތެރެ، އާދޭ އެތެރެ. އަދި ފަތިސް ނަމާދުވެސް ނުކޮށް މިއުޅެނީ. ބޮޑުދައިތަ ބުނަން މިއުޅެނީ، ބޮޑުދައިތައަށް އިނގޭ ކަލޯއަށްވެސް ކުދިން ވާނެކަން. އެކަމަކު އަދި އިހަށް މަޑުކޮށްލާ. ކަލޯގެ ޚިޔާލު އަދި އިހަށް ބަދަލު ނުކުރާތި. ހާދަ ރަނގަޅޭ ބޮޑުދައިތަ. ބޮޑުދައިތަ ވަރަށް އުފާވެއްޖެ. މިއުޅޭ އާދައިގެ ސޮރެއްނަމަ ލޯބިވާ ކުއްޖަކު ނުރުހިއްޖިއްޔާ އޮންނާނީ އެރަށެއްގެ ހެލްތް ސެންޓަރުގަ. އެނދުގަ ޖެހިފަ ފުރާޅުގަ ޖެހޭނެ. މީ ފިރިހެނުންނޭ ބޮޑުދައިތަ. އާފިޔާ މާލެ ނެތްގާނޑުގެ މުހައްމަދު ޒާހިދުގެ ވަރެއް ނެތިގެން އުޅުނަސް، އަދި މި މުހައްމާގެ އަބްދާ ކާރިއަށް އަންނާނެ. ދައިތަ ގާތު ކުރީ ދުވަހެއްގަސް ބުނީމެއްނު، ދައިތަ ބަލަން ހުރެބަލަ ކާފަ މަސް އޮޑިދަހަރުވާތަން، ދައިތައަށް ފެންނާނެ ހުސްބުޅި އެކީ ކާލާތަން. ސާބަސް. ފިރިހެނުން ތިބޭނީ ތިހެން އިނގޭ. ބޮޑުދައިތަ ބުނަން މިއައި ވާހަކަޔަކީ ވެސް ތީ. އެހެން އަންހެންކުއްޖަކު ނޫނެކޭ ބުނެލާ ކޮންމެ ފަހަރަކު މާޔޫސްވެގެން އޮޅިފޮޅިއަކަށް ނުވާށޭ. އަނެއްކާވެސް އާނދަގޮއޭ ކިޔާފަ ހަށިން ވެލިފޮޅާ ތެދުވެ ހިންދެމިލާފަ މަސައްކަތާގެން ކުރިއަށް ދާށޭ. ބޮޑުދައިތައަށް ނޭނގި އާފިޔާއާ އިނުން ދޫކޮށް ނުލާތި އިނގޭ. ހާދަ ރަނގަޅޭ ބޮޑުދައިތަ، ހާދަ ރަނގަޅޭ. ބޮޑުދައިތައަށް ވީވަރެއް ވިއްޔާ ކޮށްދޭނަން އިރާދަކުރެއްވި. މީގެ ފަހުން ތީ ހަމަ ހަގީގަތުގަވެސް އަހަރެންގެ ހަމަ ބޮޑުދައިތަ އިނގޭ. ބޮޑުދައިތައަށް ނޭނގި އެއްވެސް ކަމެއް ނުކުރާނަން. ހޭ ބޮޑުދައިތަ، އެހެންވިއްޔާ ކަމެއް ކޮށްދީފާނަން. ކޮން ކަމެއް؟ އަވަސްކުރޭ. މިއޮތީ އަހަރެން ރޭ ނުނިދާ އިނދެ އާފިޔާ ލިޔުނު ސިޓީއެއް. މި ސިޓީ އާފިޔާ ގެންގޮސްދޭންވީ. އަހަރެން ސިޓީ ގެންގޮސްދީގެން ކަމަކު ނުދާނެ. އޭރުން ދެން އަހަރެން ދައްކާ ވާހަކައެއް ވެސް ނާހާނެ. ކޮންމެވެސް އެހެން ކުއްޖަކު އަތަށް ތިހަ ފޮނުވާލާ. އޭރުން މާ ރަނގަޅުވާނެ. މަ ހުންނާނަން އެހީވެދޭން. ވަރަށް އުފާވެއްޖެ އިނގޭ. މުހައްމާގެ އަބްދޯއަށް ހަމަ ސާބަސް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަހަ، ދުރުވޭ، ދުރުވޭ، އިށީންނަވާ. އަތޮޅަށް ނުވަތަ ބުރެއް ޖައްސާ ވާހަކަ އިވިފައި އޮތީ. ތި ހުރިހާ ކަމެއް ވެސް ހިނގާނެ މުހައްމާ. ނުބުނާނެ ކަމެއް ނެތް މުހައްމާ ގާތަކު. ޒަމާނަށް އަންނަ ބަދަލުތަކާ އެއްގޮތަށް ދީލާނުލައެއް ވެސް ނޯންނާނެ އުޅެވޭކަށް. އެހެންވީމަ ދެން އަހަރެން ވެސް ޚިޔާލު އެބަހުރި. އަނެއްކާ؟ ހާ، ޚަދީޖާ ޑިގްރީއެއް ހިފައިގެން އަންނައިރު ފިރިމީހާ މިކަހަލަ ހަރުދަނާ ވަޒީފާއެއްގަ ނޫޅެންޏާ އަހަރެމެން ދެމަފިރިންގެ ކުލަވަރު ވެސް ބަދަލުވެދާނެ ކަމަށް ވިސްނަން ޖެހޭނެ. ސަރުކާރާ ގުޅިފައިވާ ދާއިރާއެއްގަ މަސައްކަތްކުރަންޏާ މީހާ މީހެއްގެ ގޮތުގަ ފެންނާނެ. އެހެންވީމަ ދެން މިފަހަރު ވެސް ރައްޔިތުންގެ މަޖިލީހަށް ކުރީ ފަހަރު ނުހޮވުނަސް މިފަހަރު. އަތޮޅު ކުދިންނަށް މިހާރު އެންމެ ބޭނުމީ ކަނދުފައްޗެކޭ އިނގޭތޯ. އަތޮޅުގެ ތަރައްގީއަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކުގަ އަހަރެންނަށް ވެސް ކޮށްދެވުނު ކަމެއް ވިއްޔާ ކޮށްދޭނަން. އެކަމަކު މުހައްމާ، ކަލޭގެ ދިރިއުޅުން ހާދަ ކުރިއަކަށް ޖައްސާލައިފީމެ ދޯ؟ އަހަރެން ކުރީ ފަހަރު އާއިރު މިހެނެއް ނޫން މިގެ ހުރީކީ ވެސް. ކަމެއްގަ މީހަކު ހައްދުން ނެއްޓީމަ ވާނެ ގޮތް މަށަށް ވެސް މިވީ. އެކަމަކު ރަނގަޅުތާ ދެން. އިރާދަކުރެއްވީތީ މަށަށް މިއައި ފޯރީގަ ދިރިއުޅުމުގެ ތަނަވަސްކަމެއް މިއައީ. އެއީ؟ އަހަރެންގެ ހުރިހާ ކުރިއެރުމަކީ ވެސް މަ އާފިޔާ ދެކެ ވާ ލޯބި އިނގޭ. ޔަހޫދީ މީހާވެސް އެއްކަ މުސްލިމުން ދެކެ ރުޅިއައިސްގެން މިސްކިތުގަ ނަމާދު ކުރަން ތިބި އެތައް ބަޔަކު މަރާލިޔަސް، އަހަރެން މިވަނީ އާފިޔާ ދެކެވާ ލޯބީގަ ހައްދުން ނައްޓާ. އެހެންތަ؟ އަހަރެންގެ ހުރިހާވެސް ކުރިއެރުމަކީ އާފިޔާ ހޯދުމަށްޓަކާ ހަމަ މި ކުރެވޭ މަސައްކަތް. އީސަވެސް ތީ އިރެއްގަ ދޯ؟ މާޒީ ހަނދުމަ ނުކުރޭ މުހައްމާ. މުހައްމާޔާ އާފިޔާޔަކީ ހަމަ އެއްވަރެއްގެ ދެރައްޓެހިން ކަމަށް ދެކެނީ. އީސަ ތި ބުނަނީ ތެދެއްކަމަށް ވެދާނެ. އެކަމަކު ޒާހިދު ހިތުގަ އޮވޭ ހަފާފަ އުކަން ވެސް މޭވާވިޔާ ދުލެއް ނުކުރާނަމޭ. ބުނަންތަ؟ ލާހިކެއްނު މަރާނު މީހަކާ އިނދެގެން އާފިޔާ އުޅޭކަށް. ހަމަ ލާހިކެއްނު. ބުނަންތަ މުހައްމާ؟ ޒާހިދެއްވެސް އަހަންނަކަށް ހިޔެއް ނުވޭ. ހުއްޓާލި، ހުއްޓާލި. އީސަ އެއްކަމަކު ބުނަން، ތީ ޒާހިދު މަށަށް ވަރަށް ރަނގަޅަށް އެނގޭ، ވަރަށް ރަނގަޅަށް އޭނަ ދަންނަ. މާ ކަންތައް ބޮޑުވަންޏާ މުހައްމާގެ އަބްދުﷲއަކީ ނުބައި މީހަކަށް ޒާހިދު އަންގާލަދޭނެ. ސަމީރާއަށް ހުރިހާ ކަމެއް އޮޅުވާލައިގެން އޭނަ ގޯނިފުލެއް ލައިގެން އުޅޭކަން ވެސް މަ ދަންނަމޭ. މުހައްމާ، އަހަރެންނާމެދު ޝައްކު ނުކުރާތި އިނގޭ. އަހަރެންނެއް ތިތާކަށް ބޮލެއް ނުލާނަން. މަށަށް މިހާރު ބޭނުންވަނީ މުހައްމާގެ އަބްދުﷲ މަށަށް އެހީތެރިވެދޭން. މައްސަލައެއް ނެތް. އަހަރެން މިހިރީ އެހީވާ ގޮތަށް. އެކަމަކު، މަށަށް ވެސް ވާނެ ކަމެއް ކޮށްދޭން. އެއީ؟ އާފިޔާ މިހާރު އެހުންނަނީ އަހަރެން ދެކެ ރުޅިއައިސް. އާފިޔާ އަހަންނާ ކައިވެންޏަކަށް އެއްބަސް ކުރުވައިދީ. މައްސަލައެއް ނޯންނާނެ މިއަތޮޅަކުން އީސަ އެއްވަރަށް ކާމިޔާބު މީހެއް ނުކުންނާކަށް ހަމަ ލާހިކެއް. އަހަރެން ދެނަހުރިން ކަލޭމެން ދެމީހުންގެ ގުޅުން ދެން ވަކިނުވާނޭ ހިސާބަށް ދިޔަކަން ވެސް. ގައިމު މީހަކު އެހީތެރިވެދީގެނެއް ނޫން. ދެން ވެސް ތިޔަ ދެކޮޅުވެރިކަން ނައްތާލެވޭތޯ ކަލޭމެން މަސައްކަތް ކުރޭ. އެހެންވިއްޔާ އީސައަށް ވެސް މަސައްކަތް ކުރެވޭނެ. ކުރޭ. މަށަށް އެނގޭ އޭރު ވެސް އީސައަކީ ޒާހިދުގެ މީހެއްކަން. ދެން މައްސަލައެއް ނެތްތާ؟ ބުނަންތަ މުހައްމާ؟ މަށަކީ ޒާހިދުގެ މީހެއްވެސް ނޫން. އަދި އާފިޔާޔަކީ އަހަރެންގެ މީހެއްވެސް ނޫން. އަދި މުހައްމާޔަކީ ވެސް، އަދި އަހަރެންނަކީ ވެސް އަހަރެން ކުރަން ބޭނުންވާ ކަންތައްތައް ދޫކޮށްލާ މީހެއްވެސް ނޫން. އަހަރެން ވެސް ހަމަ ތިޔަ ގޮތް. މުހައްމާގެ އަބްދުﷲ އާފިޔާ ދެކެ އެހާ ލޯބިވާއިރު، ކީއްވެތަ އާފިޔާ އޭނަޔަށް ނަފްރަތު ކުރަނީ؟ އަނެއްކާވެސް އެއްކަލަ ވާހަކަ ފަށައިފި. ބޮޑުދައިތަ ބުނަންތަ؟ މަށަކީ ވެސް ކުޑަކުއްޖެއް ނޫން. އަހަރެން ވެސް އަހަރެންގެ މުސްތަގްބަލަށް ވިސްނާނެ. މީހަކު މީހަކު ދެކެ ލޯބިވޭ ބުނާއިރަށް ނޫނީ އެކުއްޖެއްގެ ރީތިކަމުގެ ވާހަކަ ދައްކާލާއިރަށް، އެމީހަކީ ނެތްވަރުގެ ރަނގަޅު ހިތްހެޔޮ މީހެއްކަމުގަ ދެކޭތީ އަހަރެމެން ކަހަލަ އަންހެން ކުދިންނަށް މި ހުރިހާ ހިތާމައެއް ވެސް މި ޖެހެނީ. ބޮޑުދައިތަ ވެސް މި އުމުރަށް އައިސްފަ މިހިރީކީ ތަޖްރިބާތަކެއް ނެތިއެއް ނޫނޭ. އާފިޔާމެން މިއަދު ތިޔަ ދެކޭ އުމުރު ވެސް ބޮޑުދައިތަ ވެސް ދެކެފަ މިހިރީ. އެކަމަކު ބޮޑުދައިތަ އިނދެގެން މިއުޅެނީ ހަމަ ފުރަތަމަ ވެސް ބޮޑުދައިތަ ހޮވި މީހާޔާ. އެކަމަކު އާފިޔާ އެކަހަލަ ހޮވުމެއް ހޮވާކަށް ނޭނގުނެއްނު. އެހެންވީމަ، ބޮޑުދައިތަ ދެކެން އާފިޔާ މިކަމުގަ އެހީތެރިވެދިނުން ރަނގަޅު ކަމަށް. އާފިޔާ ޖެހޭނީ ހަމަ މުހައްމާގެ އަބްދުﷲއާ އިންނަން. ބޮޑުދައިތާ، އަހަންނަށް ދެން ކޮން އުނދަގުލެއް ތިކުރަނީ؟ ހާމައަށް އިންނަ ފާރުކޮޅެއްގަ މެހި ވާ ކަހަލަ އުނދަގުލެއް ބޮޑުދައިތަގެ ތި ބަސްތަކުން ހިތަށް ކުރަނީ. އާދޭސްކޮށްފަ މި ބުނަނީ ހުއްޓާލާ ބޮޑުދައިތާ. މަށަށް އެހެންވިއްޔާ ބޮޑުދައިތަ ނުކިޔާ. ބޮޑުދައިތަ ކިޔަންޏާ މަށަށްވެސް އަސަރު ކުރާނެ. މަށެއްވެސް މަށަށް ފެނިގެން އާފިޔާގެ ދިރިއުޅުން ހަލާކުވެގެން ދިޔަކަ ނުދޭނަން. ވަރިހަމަ ރުޅިއަޔަކަސް. އަހަންނެއް ނުދެކެން ބޮޑުދައިތަ ތިޔަ ހެޔޮއެދެނީ ކަމަކަށް. ބޮޑުދައިތައަށް ފެނިގެން ތިއުޅެނީ މުހައްމާގެ އަބްދުﷲގެ ގެޔާ އޭނަ ގެންގުޅޭ އެއްޗެހިތަ؟ ބޮޑުދައިތާ، ބޮޑުދައިތަ ދުށިންތަ މުހައްމާގެ އަބްދުﷲ ރުޅިއައިސް ހުއްޓާ؟ ރުޅި ނާންނަ މީހަކު އުޅޭތަ؟ ގައިމުން އާފިޔާގެ ބައްޕަވެސް މުހައްމާގެ އަބްދުﷲއަކަށް ނުގަބޫލީކީ ނޫން. ރަށުގަ ހުރި އެންމެ މުއްސަނދި ސޮރު ގެތަންތަން ނާޅާ ހުރީކީއެއް ނޫން. އެސޮރު އެބުނަނީ މާލޭން ވެސް ގެއެއް ކުއްޔަށް ހިފާފަ އައިސް އިނީ ކަމަށް. ދެން ކިހާވަރަކަށް އާފިޔާ ދެކެ މީހަކު ލޯބިވާކަން ބުނެދޭންވީ؟ މިރޭވެސް ކައިވެނިކޮށްގެން. ދެން ހުއްޓާލާ ބޮޑުދައިތާ، ބޯ ފަޅައިގެން ދާވަރުވީ. މުހައްމާގެ އަބްދުﷲ މުއްސަނދިވެފަ އެހުރިވަރަށް މިޒަމާނުގަ ކުއްޖަކު މުއްސަނދިވެއްޖިއްޔާ އެހެން އަންހެން ކުދިންނާ ނުބެހި ހުންނާނެތަ؟ އެކަމަކު ހަމަ އާފިޔާއަށްޓަކާ ކިހާ ވަރަކަށްތަ އާފިޔާ ދެކެ މީހަކު ލޯބިވާންވީ؟ ދަރިންތަކެއްގެ ބަފަޔަކާ އިނުމަށްވުރެން އެގޮތުން ވެސް އެސޮރު އެހެރީ ހުހަށް. އާދޭސްކޮށްފަ ދެފައި ހިފާފަވެސް ބުނެފާނަން. ދެން ތިހިސާބުން ތިވާހަކަ ހުއްޓާލާ ބޮޑުދައިތާ. އެސޮރު ކުރިން މަސައްކަތެއް ނުކުރިޔަސް، ގައިމު އެސޮރު ކުޅަދާނަވެފަ ހަރުދަނާވީމަތާ، ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އެސޮރު ވެސް ބޮޑު މަހުޖަނަކަށް ވެފަ އެހެރީ ވެސް. ދެން ނީންނާނެ އަހަންނެއް މިތާކު، އަހަން ދަނީ މި. ތިޔަހާ ބޮޑާވާކަށް ނުވާނެ ކަމަކު. ތީ ހަމަ މީހާގެ ބޮޑާކަމެއް. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މީ ކާކު؟ އީސައަކަށް ނޭނގޭނެ. ތީ އަހަރެންގެ ބޮޑުދައިތަ. ބޮޑުދައިތަ؟ ކުރިން އަހަރެން އައިސް އުޅުނު އިރަކު ނޫޅެ ދޯ؟ ބޮޑުދައިތަ ހުންނަނީ އޭނަގެ ފިރިމީހާގެ ރަށުގަ. ދަތުރުވެރިއެއްގެ މިރަށަށް އައިސް އޭނީ. ބޮޑުދައިތަ، މީ އީސަ. ބައްޕަގެ ވެސް ވަރަށް ބޮޑު ރައްޓެއްސެއް. ކޮބާ ބައްޕަ؟ މާހިދު؟ މާހިދު އެއީ އޭނަގެ ކާފަދެކެ މާ ލޯބިވާ ކުއްޖެއް. ބައްޕަ ވެއްޖެ މާހިދު ގޮވައިގެން އަސުރު ނަމާދަށް ގޮސް. ބޮޑުދައިތަ، މިހާރު ދެން މި ރައްޓެހިވީއޭ. ކޮންކަމަކާތަ މާބޮޑަށް ތި ވިސްނަނީ؟ ނުވިސްނަ. ނުދާނަން ދޯ އެހާ އަވަހަކަށް. އަހަރެން އެބަ އަންނަން އީސައާ ވާހަކަ ދައްކާލަން. އިނގޭ؟ އިށީނދޭ. ބޮޑުދައިތަ، ހާދަ ބޮޑު ފިކުރެއްގައިހެން ހީވޭ. މިހާރު މިއުޅޭ ކުދިންގެ ފޮނި ބޮޑުކަމުން ވަރަށް ފޫހިވެއްޖެ. ކޮންކަމަކަށް؟ ނުބުނާންވީ ކަމެއްނެ. ވެގެން މިއުޅޭ ގޮތަކީ ލާނެއްކޮށް އުޅުނު މިރަށުގެ ސޮރެއް އާފިޔާ ދެކެ ލޯބިވާތީ. ބޯޓު ދަތުރުކުރަން ގޮސް ލާރިކޮޅު ހިފައިގެން ރަށަށް އައިސް ވިޔަފާރިކޮށް، އެންމެ މިހާރުގެ ގެއެއް އަޅާ، މިހާރު ދޯންޏެއް ވެސް އެބަ ބަނދޭ. އަދި ކޮބާ؟ މާލެއިން ގެއެއްވެސް ކުއްޔަށް ހިފާފަ އައިހޭ އުޅެނީ. މިހާރު ރަން ކިޔުއްވަން ވެސް ފޮނުވައިފި. ކީއްތަ ވާނީ އެއްބަސްވިއްޔާ؟ އެހެން މީހަކާ އިނދެގެން ވަކި މޮޅުތަކެއް ވާނެތަ؟ މިބުނާ ސޮރު އެހެރަ ހަމަ އާފިޔާއަށްޓަކާ ހަލާކުވަނީ. ކޮން ވާހަކައެއްތަ ބޮޑުދައިތަ ތި ދައްކަނީ؟ އީސަ އެހެން ދައްކާ ވާހަކައެއް އަޅާލާ އެއްޗެއް ނޫން. ކޮންއިރަކު އައިސް ތި އުޅެނީ؟ ކޮން ދަތުރެއް؟ މިދެން އާފިޔާމެންގެ ހާލު ބަލާލާށާ، އަތޮޅުގެ ރަށްރަށުގަ ތިބި އެކުވެރިންނާ ބައްދަލުކޮށްލާ ހަދާލަން ވެގެން މިއުޅެނީ އައިސް. އޭ އީސަ، ހިނގާބަލަ. ވަރަށް ބޮޑު ވާހަކައެއް އީސަ ގާތު ދައްކާލަން ވެފަ އެބައޮތް. ކަންތައް ވަރަށް ގޯސްވެގެންނޭ މިއުޅެނީ އީސަ. އެއީ؟ ބޮޑުދައިތައަކީ އަހަރެންގެ މަންމަ ފަދަ މީހެއް. ބޮޑުދައިތައާ ދެކޮޅު ހަދަން އަހަންނަށް ވަރަށް އުނދަގޫވެސްމެ. އެކަމަކު އީސަ، އަހަރެން ކުރާނީ ކީއް؟ މުހައްމާގެ އަބްދުﷲ ދެކެ އަހަރެން އިރެއްގަ ލޯބިވިޔަސް، އޭނައާ މައްސަލަ ޖެހުނު ފަހުން ވަރަށް ބޮޑަށް އޭނަ ދެކެ ފޫހިވި. އޭނަ އަހަރެން ދެކެ ލޯބިވިޔަސް، އޭނައަކީ ރުޅިއައިމަ ހަމައިން ނައްޓާލާ މީހެއް. އަދި މާހިދަކަށް ވެސް އޭނަ ރަނގަޅެއް ނޫން. ދެން މިހުރިހާ ވާހަކައެއް ބޮޑުދައިތައަކަށް ނުކިޔާދެވޭނެއެއްނު އީސަ. އަހަރެންނަށް މުހައްމާގެ އަބްދުﷲ ދެކެ އެންމެ ބޮޑަށް ފޫހިވެވުނީ އޭނާގެ މިޒާޖުގަ ކަލަގޮވާ ގޮތް ހުންނާތީ. ދެން މާހިދަށް ވެސް އޭނަ ރަނގަޅު ނޫންކަން އެނގުނީމަ، އީސައާ ޒާހިދުގެ މިޒާޖެއް ނޫން މުހައްމާގެ ހުންނަނީ. އެހެންތަ؟ އަހަރެން މީ ކޮންކަހަލަ މިޒާޖެއްގެ މީހެއް؟ އީސަގެ ހުންނަނީ ސަޅި ގޮތެއް، ފޮނި ގޮތެއް. އައްޗި. އީސަ، ދެން ބުނެބަލަ މިކަމުގަ ހަދާނެ ގޮތެއް. އަހަރެން ބުނީމަ ކިހިނެއް ވާނީ؟ އެވަނީ ސަޅި. ދެން އެވަނީ. ކިހިނެއް؟ ކިހިނެއްތަ ހަދަން ގަސްތު ކުރަނީ؟ އަހަރެންނަށް ހަމަ މާހިދުގެ ބައްޕަ ވަރެއް ދެ އަނބަށްނަމަވެސް. އަހަރެން ވެއްޖެ ދެ އަނބަށް އިންނާނެ ލޯބިވާ ކުއްޖަކު ހޯދަން. ދެން މަލާމާތް ކުރާނެ ކަމެއް ނެތް އީސަ. އީސައަކީ ދެން މާ ބޮޑު ނަސީބުވެރިއެއް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މިގޭ އާފިޔާއަށް މެސެޖެއް އޮތީމަ. އާ، ކޮއްކޮ މަޑުކޮށްލަ. ކޮއްކޮ މެސެޖެކޭ؟ ލައްބަ. މިއަދު ކީއްވެ އިދުރީސް ނައީ؟ އަޅުގަނޑު މިހާރު އިދުރީސް ވީ އެހެން ދިމާއަކަށް ގޮސް. ދެން ގޮސްލާނަމޭ. އޭ މަޑުކޮށްލަބަ އީސަ. އާ، ކޮއްކޮ ފޮތް. އަނެއްކާ ރަނގަޅު ގޮޅީގަތަ މި ސޮއި ޖެހުނީ؟ އާ، ރަނގަޅު. ޝުކުރިއްޔާ. މިވާނީ ޒާހިދުގެ މެސެޖަކަށް. މާލެ ދާން ޒާހިދު އަންގާފިޔާ ކިތަންމެހާސް ރަނގަޅު. މުހައްމާގެ އަބްދުﷲގެ ބޮލަށް އުނދަގޫ ކުރުންތަކުން އޭރުން ހަމަ ގައިމުވެސް ސަލާމަތްވާނެ. ފޮނުވީ ނެގިގާގަނޑުގޭ މުހައްމަދު ޒާހިދު. ލިބެންވީ ކަޅުވެލިގެ އާފިޔާ އިބްރާހިމް އަބްދުއްރަޙްމާން. މާޗު 10ގެ ފަހުން އަވަހަށް މާލެ އާދޭ. ނެގިގާގަނޑު ގޭގަ ތިބެވޭ ގޮތަށް ހަމަޖެހިއްޖެ. އަންނަ ދުވަހަކާ މާލެ އާދެވޭނެ ވަގުތެއް އަންގައިފިނަމަ ބަލާދާނަން. މާޗު 10ގެ ފަހުން އަވަހަށް މާލެ އާދޭ. ނެގިގާގަނޑު ގޭގަ ތިބެވޭ ގޮތަށް ހަމަޖެހިއްޖެ. އަންނަ ދުވަހަކާ މާލެ އާދެވޭނެ ގަޑި އަންގައިފިނަމަ ބަލާދާނަން. އޭ އީސާ، ޒާހިދު ސަމީރާ ވަރިކުރީތަ؟ ނުދެނަހުރިން. ސަމާސާ ނުކޮށް ދެން ބުނެބަލަ. ހަމަ ރަނގަޅަށް ވެސް އަހަރެން ނުދެނަހުރިން. ޒާހިދު ފުރޮޅާގަލެއް އީސައަށް ނޭނގެން ނުހުންނާނެ. އެ ޔަގީންކަމެއް. ހަމަ މުޖައްރިބު. ބުނަން، ދެމީހުންގެ މެދަކު މައްސަލަތައް މާ ރަނގަޅެއް ނޫން ދޯ؟ ތީވެސް އެނގޭނީ އީސައަށް. އެކަމަކު ކިހިނެއްބާ ޒާހިދު އެ ހެދީ؟ ސަމީރާ ވަރި ނުކުރަންޏާ ކިހިނެއްތަ އަހަރެން މާހިދު ގޮވައިގެން ގޮސް އުޅޭނީ؟ ވަރިޔާ މައްސަލަ ޖެހިއްޖިޔާ މަވެސް ދޫނުކުރީމު ނިމުނީނު. އަހަރެންގެވެސް މިހިރީ ދަރިއެއް. ޒާހިދުގެ ދަރިއެއް. އީސާ ކިހިނެއްތަ މިވަނީ؟ ދުނިޔެއަށް މި އަންނަނީ ކޮންކަހަލަ ބަދަލެއްތަ؟ އީސާ ކިހިނެއް ދެން އަހަރެން ހަދަންވީ؟ ފެންނަ ގޮތެއް ހަދާ. ބޮޑުދައިތާ. އޯއި. ބޮޑުދައިތާ. އޯއި. މާލެ ދާން ޖެހިއްޖެ. ބޮޑުދައިތަވެސް ވާނެ އަހަންނާއެކު ދާން. ފަހަރުގަ ހީވެސް ނުކުރާ ކަހަލަ ރަނގަޅު ގޮތެއް ވުމަކީވެސް. ތިހެން ކާޅެއް ގޮވާލާއިރަށް ދަރުބަނޑު ނަގާ މީހަކާ ކޮންމެހެން މަދިޔުމުގެ ބޭނުމެއް ނެތް. އެހެން ދޯ؟ އާފިޔާ ދެން އަހަރެން ގޮސްލާނަމޭ އިނގޭ. ކީއްވެބާ މާޗު 10ގެ ފަހުން ދާން އެ އެންގީ؟ އެވާނީ ގޭގެ އާބާތުރަ ފިލުވާލާ ރީތިކޮށްލަނީ ކަމަކަށް. ރީތިކޮށްގެން އަވަހަށް ދާންވީ. ބޮޑުދައިތާ، އެމީހަކު ލޯބިވާ މީހަކާ އިންނަން އެމީހަކު ދޫކޮށްލިއްޔާ މާ ރަނގަޅުވާނެ. ތިބުނާ ލޯބިވާ މީހަކާ ކުރިން ވެސް ނޫޅެވުނެއްނު. ދެން ވެސް ނޫޅެވޭނެ. މީނާ އޭނަ ދެކެ ކިތަންމެ ލޯތްބެއް ވިޔަސް، އޭނަ މީނަ ދެކެ ލޯބި ނުވަންޏާ، އެއަށްވުރެ މާ ރަނގަޅެއްނު މީނަ ދެކެ ލޯބިވާ މީހަކާ މީނަ އިނިއްޔާ. އާ، އާފިޔާ އަހަރެން ދެން ގޮސްލާނަން އިނގޭ. އޭ، ރޯދަ ވީއްލަން މިއަދު އަންނަންވާނެ އިނގޭ. އާ. އާފިޔާ، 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 މުހައްމާ، މުހައްމާ، މުހައްމާ. ތިބުނާ މީހެއްގެ ވާހަކަ ދައްކާ މިތަނަށް އަންނާނެ ކަމެއް ނެތް. ކަލޯ، ހަމަޖެހިލަބަލަ. ކިހިނެއްތަ ވީ؟ ކޮއްކޮ ކިހިނެއްތަ ވީ؟ ކިހިނެއްތަ ވީ؟ ފުރޮއެއްގެ ތިލަ ނައްޓާލައިގެން އައިސް މުހައްމާގެ ފަޔަށް ޖެހި، މުހައްމާގެ ފަޔެއް ނެތް ގޮތަކަށް އައިސް. ސުބުހާނަﷲ. ހަމަ ރަނގަޅަށްތަ؟ ކޮބާ މުހައްމާގެ އަބްދުﷲ މިހާރު؟ އޭނާ ދޯނިބަންދަ އޮޑިހަރުގޭގަ ފަޖިހިނދުގަ ބާއްވާފަ އެބައޮތް. އަވަހަށް އާފިޔާ ބަލާ މިއައީ. އެއީ މިގޮތަކަށް މިޝަކު ނެތެއްނު ބޭސްވެރިޔެއް. އެހެންވީމަ އާފިޔާ ނަރުހަކަށް ވާތީވެ. ސުބުހާނަﷲ. ކޮއްކޮ އާފިޔާ އަވަހަށް ހިނގާ. އަހަރެންތަ ހަމަ ދާންވީ؟ އާ. އަވަހަށް ހިނގާ. ނުދާނަން މަށެއް. ސުބުހާނަﷲ. ދަރިފުޅާ ތިހާ ހިތްގަދަވާކަށް ނުވާނެ. އެއީ ތެދެއް އާފިޔާ، އަވަހަށް ހިނގާ. އާ، އަވަހަށް ދޯންޏެއް ތައްޔާރު ކުރޭ. އަތޮޅު ސެންޓަރަށް ދާން. އާ، ތިކަމަށް މައްސަލަ ނޯންނާނެ އިނގޭ. ހަމަ މިހާރު މިދަނީ، މިހާރު މިދަނީ. ހިނގާ އަވަހަށް އާފިޔާ. ހިނގާ. އަހަރެންގެ ބޮލަށް އެބަ އެނބުރުން އަރާ. ދަރިފުޅާ ތިހެން ނަހަދާ. ހިތްވަރު ކޮށްލާފަ ހިނގާ. ތެދެއް އެބުނީ، އަވަހަށް ހިނގާ. އަހަރެން ވެސް ދާނަމޭ އާފިޔާއެކު. އާފިޔާ ވާނެ މުހައްމާ ގޮވައިގެން ވެސް އެ ރަށަށް ވެސް ދާން. އީސާ. ވަގުތު ނަގާނުލާ ހިނގާ ދާން. ހިނގާ، ހިނގާ. އަވަހަށް ހިނގާ. އިންސާނީ ވާޖިބުތަކަކީ ފުރަގަސްދެވެން އޮންނާނެ ވާޖިބުތަކެއް ނޫން. ހިނގާ އަވަހަށް ދާން. އަވަހަށް ހިނގާ. މިހާރު ބައްޕަ އަންނާނެ މާހިދު ގޮވައިގެން. މާހިދު އައިމަ މާހިދު ރީތިކޮށްލައިގެން ބޮޑުދައިތަ އާދޭ. ކޮންމެ ކަހަލަ ކަމެއްވެސް މަޖުބޫރު ވެދާނެ ވިއްޔަ. އަހަރެން އަންނާނަން އަވަހަށް ދޯނި ތައްޔާރު ވެއްޖެތޯ ބަލާލާފަ. އާފިޔާ ވެސް އަހަރެންނާއެކު ދާންވާނެ އިނގޭ. އަހަރެން ނުދިޔަސް ދެން ރަނގަޅުވާނެ. އިރާދަކުރެއްވިޔާ މާބޮޑު ގޯހެއް ނެތް. ކަމަކު ނުދާނެ ދަރިފުޅާ. އާފިޔާ ކަހަލަ ވާނުވާ އެނގޭ ކުއްޖަކު ދިޔުން ރަނގަޅުވާނެ. އެބުނާހެން. އަނެއްކާ މިރޭ އެރަށުގަ އަހަރެން ހުންނަން ވެސް ވީތަ؟ އީސައަށް އާފިޔާ އިތުބާރެއް ނުކުރަންތަ؟ އިތުބާރު ކުރޭ. މާހިދު. މާހިދު ދޫކޮށްލާފަ އަހަރެން މާހިދު ގޮވައިގެން ނަމަވެސް އާފިޔާ ވާނެ މި ދަތުރުގަ ދާން. ބޮޑުދައިތާ، މާހިދު ރީތިކޮށްލައިގެން ގޮވައިގެން އަންނަން ދޭ އަވަހަށް. މި ދަނީ. އީސާ، ދޭ މުހައްމާ ދޯންޏަށް ގެންދަން. ދޯންޏަށް ދާނަން އަހަރެން 10 މިނިޓެއްހާއިރު ތެރޭގަ. މާހިދު ރީތިކޮށްލައިގެން ތައްޔާރުކޮށްލައިގެން މި އަންނަނީ. ހިނގާ ބޮޑުދައިތާ ގޭދޮށަށް. މާ ލަސްނުކުރާތި އިނގޭ. އީސާ ދޯނި ތައްޔާރުވެއްޖެ އިނގޭ. ކަލޯ، އިޝާ ނަމާދަށް ކައިރިވެފަ ހުއްޓާ ދެވޭނީ އިނގޭ. ރޯދަ ވީއްލުމުގެ ކަންތައްތަކާ އަދި އަލީގެ ކަންތައްތައް ދޯނީގަ ހަމަޖައްސަން ޖެހޭނެ. އަވަސްކުރައްޗޭ އިނގޭ. މައްސަލައެއް ނޯންނާނެ، އަލީ ކަންތައް ހަމަޖެހިފަ ހުންނާނެ މިހާރު. ފަރުވާކުޑަކޮށް ކަންތައް ނިންމައިގެން ނުވާނެ އިނގޭ އެއްގޮތަކަށް ވެސް. ފައްޖެހޭ ހިނދުގަ މިގޮތަށް ބާއްވައިގެން ގެންދާނީ. މުހައްމާ، ކިހިނެއް މިހާރު؟ އީސަތަ؟ އަހަންނަށް ކިހިނެއް ތި ކުރަނީ؟ މިއުޅެނީ ސިއްހީ މަރުކަޒަށް ގެންދަން ވެގެން. އީސާ، އަހަންނަށް ކީއްތަ މިވީ؟ ކިހިނެއްތަ މިވީ؟ މުހައްމާއަށް އެނގޭނީ ވީ ގޮތެއް. ކާކުތަ އަހަރެންގެ ފައި މިހާ ރީތިކޮށް ބެންޑޭޖް ކޮށްދީފަ މިއޮތީ؟ ކާކުހެން ހީވަނީ؟ އާފިޔާގެ ބެލުމުގެ ދަށުގަ އޭނާގެ ލަފާގެ މަތިން މިހާރު ހުރިހާ ކަމެއް ވެސް މި ހިނގަނީ. ހަމަ ރަނގަޅަށްތަ؟ އާ. ވަރަށް ބޮޑަށް ލުއިވެއްޖެހެން ހީވަނީ. ރީތިކޮށް އޮވޭ މުހައްމާ. އަހަރުމެން ފައްޖެހޭ ހިނދާއެކު އުފުލާލައިގެން ގެންދާނެ. އާ، ހިފާ. ހިފާ. އާފިޔާ ކަމެއް ކޮށްދީފިއްޔާ ވަރަށް ރަނގަޅުވާނެ. އާފިޔާއަކީ ރަނގަޅު ކުއްޖެއް. ވަރަށް ރަނގަޅު ކުއްޖެއް. ރަނގަޅު ކުއްޖެއް އާފިޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ޙަމްދު ސަނާ ހުރީ އިބަ ސުވާމީންގެ ޙަޟްރަތަށް. ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށާ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބީންނަށް ޞަލަވާތާ ސަލާމް ލައްވާފާތި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ހަމަ ކަށަވަރުން ވެސް ﷲ އީ މި ހިނގާ ހުރިހާ ކަމެއްގެ ޙިކުމަތް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. މުހައްމާގެ އަބްލޯއަށް އަވަސް ޝިފާއެއް ދެއްވަވާފާނދޭ. އަދި އާފިޔާގެ ހިތުގަ މުހައްމާގެ އަބްލޯއާ މެދު ލޯތްބާ ކުލުނާ ހަމްދަރްދީ ލައްވަވާފާނދޭ. މި ދެ ކުދީންނަށް ޒަވާޖީ ޙަޔާތެއް ދެއްވަވާފާނދޭ. ބުއްދީގެ ބޭނުން އިސްލާމީ ރިވެތި އުސޫލުތަކުގެ މަތިން ހިފުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާފާނދޭ. އަހަރެން މިދަނީ މާހިދު ގޮވައިގެން ހިނގާލަން. ކޮން ދިމާލަކަށް އީސަ ތި ދަނީ؟ މިދަނީ މިދިމާލުން އަތިރިމައްޗަށް. އަހަރެން ފޯނެއް ކޮށްލާފަ ދާނަން. ނޭގާން އިސްމުން ޒާހިދު. ވާހަކަ ދައްކަނީ ސަމީރާ. ސަމީރާއޭ؟ ބުނަންތަ؟ އަހަރެންގެ ހިއްސުތައް އަދި ސަލާމަތަށް އެބަހުރި އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ އަހަންނަށް އޮޅުވާލަން އަދި މަޑުކޮށްލަ އިނގޭ. ކޮންތާކުން ތި ފޯނު ކުރަނީ؟ އަނެއްކާވެސް މިއުޅެނީ ސިއްހީ މަރުކަޒަށް އައިސް. އޭ އަނެއްކާ ތިޔަތަނުން ވަޒީފާއެއް ހޯދީތަ؟ އަހަރެމެން ކަހަލަ އެކަނިވެރިން ހުރިހާ ވަގުތެއް ވަޒީފާގަ ދޫކޮށްލީމަ މާ ރަނގަޅުވާނެތަ؟ ނާ، އެކަނިވެރިންނެއް ނޫންތާ. މާހިދު ކޮބާތަ؟ މާހިދު ވެއްޖެ އީސައާއެކު ގޮސް. އީސަ؟ އޭނާ އަނެއްކާ؟ ކީއްތަ ވާނީ؟ ނާ، ބުނެބަލަ. ކީއްތި ކުރަނީ؟ ވެގެން މިއުޅޭ ގޮތަކީ، މުހައްމާގެ އަބްދުﷲ އޮޑިހަރުގޭގަ އުޅެނިކޮށް ތިލަ ނައްޓާލައިގެން އައިސް ކަނާތުފައިގެ ކުޑަކަޅުވާގަ ޖެހި ވަރަށް ފުންކޮށް ޒަޚަމްވެފަ އެބަހުރި. މިވަގުތު ރަށަކު ނެތް މިކަހަލަ ކުއްލި ފަރުވާއެއް ދޭނެ މީހަކު. އެހެންވެ އަޅުގަނޑަށް އޭނަ ގޮވައިގެން އަންނަން ޖެހުނީ. އަހަރެން މާ ރަނގަޅަށްތާ ތި ދިމާވީ ދޯ؟ ރީތިކޮށް ބުނީމަވެސް ގޯސް މިވީ ދެން. އަހަރެންގެ މެސެޖެއް ލިބިއްޖެތަ؟ އީދު ކޮށްގެން މާލެ އަންނާނަން ދޯ؟ އިރާދަކުރެއްވިޔާ ވަޅުއީދު ދުވަހު މިކޮޅުން ފުރާއެއްޗަކުން ދާން ނިންމައި މިހިރީ. އެހެންވީމަ އެ ވާހަކަ ބުނެލަން މި ގުޅާލީވެސް. ޒާހިދު އަނެއްކާ ރުޅިދުރުވީތޯ؟ އަހަރެން ކޮންކަމަކާ ރުޅި އަންނަންވީ؟ ވާހަކައެއް އަހާލެވިދާނެތޯ؟ ޖަވާބެއް ދެވޭތޯ ބަލާނަން ދެން. އަހާބަލަ. ދެން ބެހޭވެސް ކަމެއް ނޫން. އެކަމަކު ސަމީރާ ވަރިކުރެއްވީތޯ؟ ކިހިނެއް އާފިޔާ ފެންނަނީ؟ ދެން ނެގިކާގަނޑުގޭގަ އަޅުގަނޑު ބަހައްޓަން ހަމަޖައްސަވާފަ އޮތީމަ. އާފިޔާ ހީކުރަން ބޭނުންވަނީ ކިހިނެއް؟ ދެން ނޭނގެ. ވަރިވެސް ކުރައްވަފާނެ. ފިރިހެނުންގެ ގޮތެއް ނޭނގޭނެ ބުނާކަށް.